ในด้านจิตใจ๋เฮา แต่เฮาจะก็มียาฆ่า คือเฮาหมั่นสวดหมั่นภาวนา หมั่นถือศีล องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ยได้ตรัสเตสน์เรื่องหมู่นี้ไว้ว่า ในอดีตกาลตี้ผ่านมา ศรัทธาญาติโยมตังหลาย ในอดีตกาลตี้ผ่านมา ศรัทธาญาติโยม ในอดีตกาลตี้ผ่านมานั้น เปิ้นบอกว่า ครั้งนึ่ง พระพุทธเจ้าเฮาทรงเป๋นพระชาติเป๋นทิสปาโมกข์ ต้านได้ตั้งปัญหาถามหมู่มนุษย์จ๋ำนวน 500 กว่าคน ต้านตังหลาย ว่าอดีต ว่ากาลก็คือเวลาย่อมมันกิ๋นสรรพสัตว์ทั้งตั๋วมันเอง เนี่ย ต้านตังหลาย ว่าเมื่อว่าสมัยก่อนนั้นน่ะ ศรัทธาญาติโยม ว่าเปิ้นว่าเปิ้นได้ตรัสหื้อกับมนุษย์ตึงจ๋ำนวน 500 พระองค์ว่า กาลก็คือเวลา กาละเวลาคือย่อมกิ๋นอดีตเฮาไปเรื่อยๆ กิ๋นของตั๋วมัน เพราะฉะนั้นศรัทธาญาติโยม ก็คือกาลเวลาย่อมกิ๋นสรรพสัตว์ทั้งตั๋วมันเอง แต่ว่าสัตว์ใดเล่าตี้กิ๋นกาลและเผาผลาญตัณหาตี้เผาผลาญสัตว์ไปด้วย เนื้อความของคาถาตี้ว่ากาลคือเวลาหาได้เคี้ยวกิ๋นเนื้อและหนังเป๋นต้น ของสัตว์ตังหลาย ตี้แท้กลับไปทำหื้ออายุวรรณะพละของสัตว์ตังหลายนั้นสิ้นไป ต้านตังหลาย ความเป๋นอยู่ ความเป๋นผู้บ่มีโรคพินาศไปนั้น ก๋านใช่ว่าจะกิ๋นสัตว์ตังหลายเต้านั้น ตี้แท้ยังกิ๋นตั๋วของมันไปพร้อมก๋านกิ๋นสัตว์ทั้ง อีกคือว่าเวลาก่อนผ่านไปเรื่อยจะกลับเป๋นเวลาอ่างอาหาร และในเวลาหลังอาหารเป๋นต้น ต้านตังหลาย พระอรหันต์เรียกว่าผู้กิ๋นเวลา กิ๋นก๋าลเวลา และต้านเกิดมาปฏิบัติก๋าลเวลาต่อไปจ๋นหมดสิ้นความดำรงอยู่ ต้านสามารถเผาผลาญกิเลสด้วยไฟคือญาณ ทำหื้อเป๋นเถ้าถ่านได้ในโอกาสตี้จะเผานี้ ต้านตังหลาย และต้านตังหลาย บรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาเฮาตังหลาย เฮาจะบ่ป่อยกาละเวลาเนี่ยผ่านป๊นไปแบบตี้ยังบ่มีตี้วันตี้เฮาว่า เฮาป่อยมันผ่านไป เฮาบ่ทำมันสักอย่าง อย่างน้อยเนี่ย ศรัทธาญาติโยม เฮาก็หมั่นสวด สวดอะหยัง ศรัทธาญาติ สวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ย มันก็จะเป๋นประโยชน์กับเฮา เนี่ย ประโยชน์ในภพนี้ ต้านตังหลาย ประโยชน์ในมีสอง ประโยชน์ตี้เกิดขึ้นกับตั๋วเฮามีสามตวยกั๋น ประโยชน์ในภพนี้ ประโยชน์ในโลกหน้า และประโยชน์อันสูงสุดเนี่ย ต้านตังหลาย แล้วมันจะเกิดขึ้นกับเฮา ประโยชน์ในภพนี้คือว่าเฮาทำแล้วจิตใจ๋เฮา จิตใจ๋เฮาเนี่ย ศรัทธาญาติโยม จิตใจ๋เฮานั้นก็สบายสบายอะ ทำหื้อเฮาเนี่ยบ่เดือดร้อน ทำหื้อเฮาเนี่ยบ่ไปวุ่นวะวุ่นวาย ทำหื้อจิตใจ๋เฮาเนี่ยดีขึ้นเนี่ย อี่ป้ออี่แม่ อย่างอาตมาภาพจักได้เล่านิทานหื้อศรัทธาญาติโยม จื้อว่ากระต่ายป่ากับเพื่อน กระต่ายกับป่ากับเพื่อนนี่ หยังอาตมาถึงเอานิทานเรื่องนี้มาเล่าหื้อศรัทธาฟังว่า ในป่าแห่งนึ่ง ขึ้นจื้อว่าเป๋นสัตว์ป่าตี้อาศัยอยู่มากมาย นายพรานป่าตังหลายก็จะนำหมามาล่าสัตว์ตั๋วน้อยตั๋วใหญ่ ณ ป่าแห่งนั้น กระต่ายป่าตั๋วนึ่งซึ่งเป๋นกระต่ายป่าตี้มีเปื้อนมากมาย หมายว่าจะเป๋นเจ้าม้า บ่ว่าเป๋นงัว เป๋นควาย หรือกระต่ายตวยกั๋นก็ต๋าม ในขณะตี้ก่ำลังนั่งสนทนา นั่งอู้จ๋ากั๋นอยู่นั้น อี่ป้ออี่แม่ ปี้น้องคณะศรัทธา ก็ได้มีเสียงปืนดังปังปัง เสียงปืนของนายพรานป่านั้นดังก้องไปทั่วป่า เถิงหูเจ้ากระต่าย เจ้ากระต่ายก็ได้ว่า เอ้ย เร็วๆ เปื้อนตังหลาย เฮารีบหนีกั๋นเน่อ เนี่ย นายพรานป่าก่ำลังมาไล่พวกเราแล้ว เฮาตังหลายรีบหนีกั๋นเน่อ แต่เจ้ากระต่ายต้านตังหลาย ซึ่งมีเปื้อนนักก็เลยอู้ขึ้นว่า พวกเพื่อนๆ เจ้าม้า อู้กับม้า เปื้อนฮัก หื้อเฮาขี่หลังเจ้าไปบ่ จะได้หนีกั๋นเร็วๆ กว่านี้ เจ้าม้านะว่า ทำไมเจ้าบ่จ้วยตั๋วเก่าล่ะ ข้าไปก่อนละ ม้าก็บ่ฟังละ วิ่งไปก่อนเลย ศรัทธาญาติโยมตังหลาย แต่เจ้ากระต่ายก็บ่ลดละ ก็ขันหน้าไปตางงัวแหม ก็ว่า โอ้ งัว เปื้อนฮัก เฮาขอขึ้นหลังต้านไปบ่ มันจะได้หนีไป เพราะว่าเจ้าเนี่ยเป๋นสัตว์ตี้สามารถไล่ฆ่า หรือว่าสัตว์นักล่าตี้ว่าป้องกั๋นตั๋วได้ ข้าขออยู่ตวย แต่งัวก็บอกว่า โอ้ ข้าบ่เอาแล้ว เจ้ากระต่ายก็เลย โอ้ เปื้อนก็ได้ คนนั้นก็ได้ บ่เอาหรอก นี่นะ เจ้างัวนั้นก็ว่า เจ้าไปขอคนอื่นเต๊อะ เจ้างัวก็ตอบไป บ่มีใผตี้จะจ้วยเจ้ากระต่ายได้ ในตี้สุด ต้านตังหลาย เจ้ากระต่ายตั๋วนี้ก็จ๋ำเป๋นต้องจ้วยตั๋วเก่า ต้านตังหลาย นิทานเรื่องนี้สอนหื้อเฮาว่า ตนเป๋นตี้พึ่งแห่งตน ต้านตังหลาย เหมือนตี้อาตมาภาพว่านั้นน่ะ เฮามีกรรมเนี่ย เฮาจะไปขอแบกหน้าไปหาคนนั้นจ้วยก็ได้ ไปหาคนนี้จ้วยก็บ่ได้ เพราะฉะนั้นเฮาต้องจ้วยตั๋วเก่ามัน ว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตนเนี่ย มันจะเป๋นบุญเป๋นกุศลเฮา เหมือนเรื่องกระต่ายป่ากับเปื้อนเนี่ย ต้านตังหลาย กระต่ายเนี่ย โอ้ มีเปื้อนนักหนาปะป้าน เถิงเวลานั้น โอ้ เปิ้นมีข้าศึกมาก็เปิ้นโล่นกั๋นไปหมด เปิ้นหนีกั๋นไปหมดอะ เจ้ากระต่ายก็จะขอเปิ้งคนนั้น ไปขอเปิ้งคนนี้ อย่างตี้อาตมาภาพอะ ขั้นแรกก็ไปขอเปิ้งม้า ต่อมาก็ไปขอเปิ้งงัว ไปขอเปิ้งหมู่นั้นน่ะ ใผบ่จ้วย สุดท้าย เจ้ากระต่ายป่านั้นก็จ๋ำเป๋นต้องจ้วยตั๋วเก่า เหมือนกับหมู่เฮาต้านตังหลาย หมู่เฮาต้านตังหลาย เฮาก็ต้องจ้วยตั๋วเก่า ศรัทธาญาติโยม แล้วเถิงจะมีคนอื่นมาจ้วยเฮา อย่างอาตมาภาพทำเนี่ย โอ้ จ้วยตั๋วเก่าไปก่อน ก็บรรดาป้ออุ๊ยแม่อุ๊ยป้อออกตี้เปิ้นมาแอ่วอย่างตะวานี่ เปิ้นก็มาจ้วยอาตมาภาพ อนุโมทนาสาธุเนี่ย นิทานเรื่องนี้ก็สอนจิตสอนใจ๋หื้อกับหมู่เฮาต้านตังหลาย ว่าได้ มันเป๋นบุญเป๋นกุศล ถ้าเฮาทำ รีบทำ มันก็จะเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนของเฮา หื้อเฮาเนี่ยรอดป๊นในสิ่งต่างๆ ตี้เกิดขึ้นต่อไป เนี่ย อาตมาภาพก็เลยนำเรื่องนี้มาอู้มาจ๋าในต๋อนเจ๊านี้ ศรัทธาญาติโยม ประเดี๋ยวนี้จะตี 5 แล้วเน่อ ก็ได้จะเตสน์ธรรมแล้วนะ ได้เตสน์ธรรมแล้ว ศรัทธาญาติโยม เออ เข้าท่า ศรัทธาคนเฒ่านี้เข้าท่าเน่อ เข้าใจ๋กั๋น จ้วยกั๋นเนาะ ตี้อาตมาภาพว่าจะไปโทรเต๊อะเน่อ เนี่ย แหมกำไปโทร ถ้าอาตมาบอกเบอร์โทรก็โทร อนุโมทนากับแม่ดวงดี นารัตะ ตี้ก่ำลังอยู่ เออ ดีมาก อนุโมทนาสาธุเน่อ อนุโมทนาสาธุ เพราะฉะนั้น อี่ป้ออี่แม่ในต๋อนเจ๊านี้ อาตมาภาพว่า โอ้ ถ้าใผอยากมั่งมีสีสุขนั้นนะ อยากมั่งมีสีสุขนั้นก็หื้อสละขี้สามก๋องออกจากตั๋วเฮา นึ่ง ขี้เมา สอง ขี้เล่น สาม ขี้คร้าน ขี้เมาก็ไปเมาในสิ่งตี้มันเสียเวล่ำเวลาอะ ขี้เล่นก็ไปเล่นอันนั้นเล่นอันนี้ อยู่เสี้ยงเศร้า เสี้ยงข้าวเสี้ยงของ ขี้คร้านก็เหมือนกับว่าเฮาบ่ลุกทำวัตรสวดมนต์ เฮาก็ขี้คร้าน ศรัทธาญาติโยม ขี้คร้านเนี่ยทำหื้อเฮาเนี่ยได้เป๋นมหาเศรษฐีได้หรอก แต่เฮาละสละสามขี้นะ เอาขี้เมา ขี้เล่น ขี้คร้านออกนี่นะ ศรัทธาญาติโยม มันก็จะเป๋นบุญเป๋นกุศลกับตั๋วเฮา เพราะฉะนั้นอาตมาภาพเลยใจ๊เรื่องนี้มาอู้มาจ๋าหื้อศรัทธา อาทิตย์นึ่งก็จะมาครั้งนึ่ง โอ้ ก็จะมีก๋านเข้ากรรมในตำบลสันติสุขวันตี้ 10 เถิง 13 เน่อ ศรัทธาญาติโยมเน่อ ตี้วัดใหม่หนองหอยเนาะ และตี้วัดหนองเหียง ตำบลสันติสุขก็จะมีก๋านบวชภักสามเณรภักดูร้อน อี่ป้ออี่แม่ใผใค่เอา ใผใค่เอา หั้น จะไปโทรแต่ก่าบ่ได้บอกเลยเหรอ บ่โทรเตื้อ ฟังโทรเต๊อะเน่อ ใผจะบวชดูร้อน ก็ใผจะเป๋นเจ้าภาพ ภาคไตก็ไตละชุดละ 500 บาท ปอละ ศรัทธาญาติโยม ปี๋นี้กึ๊ดว่าครั้งแรกตี้เป๋นเจ้าคณะตำบลก็จะบวชสัก 60 กว่ารูปเนาะ ก็เจิญจวนคณะศรัทธาญาติโยมนำลูกนำหลานมา และก็เจิญเป๋นเจ้าภาพผ้าไตร และก็มามอบเนาะ จะบวชวันใดนั้นเขาจะประกาศหื้อศรัทธาญาติโยม ใผมีลูกมีหลานก็มาบวชได้เน่อ 7 วันบ่ดาย ศรัทธาญาติโยม 7 วันบ่ดาย แล้วก็บวชตี้หนองเหียง แล้วก็ไปสิกปู๊น ลาสิกขาตี้วัดใหม่หนองหอย 12 เมษายน ก็เจิญจวนคณะศรัทธาญาติโยมเนาะ แล้วอาตมาภาพก็จะได้เตสน์ธรรมเน่อ ศรัทธาญาติโยมเนาะ เตสน์ธรรม จะได้เตสน์ธรรมแล้ว โอ้ อนุโมทนากับศรัทธาตี้เข้ามาผ่อ สุมาเน่อ คนตี้โทรมาตะกี้ ตี้โทรมาตะกี้เนาะ ก็เดี๋ยวก้อยโทรเน่อ อุ๊ยเน่อ เดี๋ยวก้อยโทร ต่อไปฟังธรรมเนาะ ศรัทธาญาติโยมเนาะ ฟังธรรมเน่อ ตี 5 แล้วเน่อ ลุก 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 ตื่น ตื่นได้แล้ว ตี 5 แล้ว ตื่น ตื่น ลุก ลุกได้แล้วเน่อ เวลาตี 5 แล้ว ศรัทธาญาติโยม 6 โมงอาตมาภาพก็จะไปกิจของอาตมาภาพ เพราะกลับวัดก็บ่าย 2 บ่าย 3 มื้อนึ่ง ศรัทธาญาติโยม ศรัทธาผู้เฒ่าจะไปแอ่ววันติ๊ดก็ ตะวาก็เมื่อคนเปิ้นมาแอ่วก็ โอ้ ก็บ่สะดวกเนาะ เสียงมันตึงๆ ต่างๆ เพราะเปิ้นแป๋งห้อง ศรัทธาญาติโยม ใผจะร่วมทำบุญกับอาตมาภาพก็ร่วมได้ 10 บาท 20 บาท อาตมาภาพก็จะมาเอากระเบื้องติดไฟนะ ได้หมด ศรัทธาญาติโยม เพียงแต่ว่าก็ถาม ต้านพระครูยังประกาศฮับเป๋นนะ เออ ต๋ามเจตนา ศรัทธาญาติโยม บุญเกิดตี้เจตนา บุญนั้นก็จะไปเป๋นบุญเป๋นกุศล เฮาจะตานหาป้อหาแม่หาปี้หาน้องก็ได้ เอาละ อาตมาภาพจักเตสน์น้ำเตสน์ธรรมเรื่องตุงสามหาง ตี้เฮาจะไปบ้านศพบ้านซาก ศรัทธาญาติโยมก็จะมีตุงสามหาง ตี้เฮาจั้งฮู้จั้งหัน วันนี้เอาธรรมก้อมมาเตสน์หื้อ เป๋นปริศนาธรรมคติสอนใจ๋ ญาณสัมปันโนเป๋นผู้เขียนเน่อ ศรัทธาญาติโยม เอ้า ไหว้เน่อ เอาแม่ดวงดี นารตะไหว้ เอาแม่สาวรักษ์ไหว้ เอาไหว้ทุกท่านทุกคนเน่อ แม่สิทธิ์พร ตั้งใจ๋เน่อ ตังคนจะลุกแล้วก้า จะไปลำปางกั๋นเนาะ เปิ้นเหมารถคนกั๋นคนกั๋นลอ เอ้า อาตมาภาพจะเตสน์ธรรมแล้ว จะได้เปิดสายหื้อเน่อ เปิดสายท้ายรายก๋านเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ สังขารา อนิจจา สัพเพ สังขารา ทุกขา สัพเพ ธัมมา อนัตตาติ สันตะโว ตุนาสะ โพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังธรรม ใจ๋กั๋วกรรมและบาปอันกาหยาบนานา ปากั๋นมวลหมู่พร้อมหน้าอยู่กระตำบุญ เปื้อหื้อหนุนเติมกำได้ล่วงล้ำไป มารจึงปากั๋นติดต่อ มีศีลก็ฮักษา ขอศรัทธาจุคนคนนา อดทาดาฟังไป เฮาจักไขบอกเล่าต๋ามอาจ๋ารย์เจ้า อาทิตตาเตสนากล่าวบัดนี้แลนา อันว่าตุงสามหางนั้นเล่า คนบอกกล่าวแป๋งกั๋นสืบมา มีรูปดัง คนเอาละแต่ใจ๋ มีสามหางไว้เป๋นหมาย มีเปื้อมีคนต๋ายละปาก จักเอาศพจากไปปาสา มีคนถือไปกอดหนานำตาง ว่าตุงสามหางนี้เล่า นักปราชญ์เจ้า ในอาทิกากล่าวเป๋นปริศนาว่า เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ตังจักกาเจ้าแต่งเปื้อหื้อแจ้งอันใส กันว่าอนิจจังนั้นไขบอกเล่า คือคนโลกใต้ญิงจาย มีรูปก๋ายเป๋นเก๊า เวทนาเล่าเป๋นสอง สัญญาปองติดต่อ สังขารก็ตวยไป วิญญาณไขกวาดฮู้รวมกั๋นอยู่ นี้เล่านักปราชญ์เจ้าเรียกว่าขันธ์ห้าแห่งคนโลกลาญิงจาย อันว่ารูปก๋าย เฮานี้จักกล่าวจี๊ไขปาน ย่อมแปรปานความแง่ง ฮู้บิดเบี่ยงปืนวาย ก๋านหากเป๋นไปต๋ามธรรมชาติ ใผบ่อาจหลีกเว้นไปจากเส้นกฎหมาย ตี้เกิดมาแก่เจ็บต๋ายจุค คนคน เฮาบ่อาจฮู้จักวันยามมัจจุราชต๋ามไล่ต๋ามไปบ่ขาด เหตุนั้นนา เฮาบ่ควรประมาท กั๋นว่าสังขารของเฮานี้นา ประกอบด้วยธาตุสี่ คือดิน น้ำ และลม ไฟ ย่อมเปลี่ยนไปไปต๋ามกาละเวลา คือเฮาเกิดมาเมื่อก่อนก็เป๋นละอ่อนเด็กน้อย ปังอ่อนอ้อยเด็กกา ขึ้นใหญ่มาเป๋นหนุ่มเป๋นสาว บ่เมินบ่าวแต่เล่า ก็เถิงแก่เฒ่าจะรา มีเกศาผมก็หงอก เขี้ยวก็มาวาว เนื้อหนังก็มาเอี่ยวแอ่ง ย่อมหย่อนเจิ่นเต็ง จุแอนตับมัน ยับนอนไข้หัวผุด ดวงปองลาย ปุ่นดีในตั๋วเก่า บ่เหมือนเมื่อเฮายังหนุ่มแต่ก่อน หูก็ปอนบ่ได้ยินถนัด ตะหนีสมองขี้เอื้องอัง ลมออกกึ่งอัง ลมก็มาเงี่ยง หูฟังก็บ่ถี่บ่แจ้ง ต๋าก็มาแสงเป๋ดเอา ดูก็มืดเมาเป่งปอย แล้วก็มาอิดอ่อนอิวแรง เปียดทิก็ซ้ำมาแป๋งอยู่ใจ๋ปาเหอ ได้เครื่องขี่สังขารเอามีดังนี้ นักปราชญ์กล่าวจี้เป๋นอนิจจังนั้นแลนา ดังอั้นมานั้นไส้อินป่าใหญ่ โดยใหญ่กว้างแตกบางเปปาง เป๋นอนิจจัง เสี้ยงก้อยไม้ใหญ่น้อยตังหลาย วิญญาณบ่มีวิญญาณแลแล ล้วนแต่เป๋นอนิจจัง รูปเปปังสวมเหงี่ยงไปมา บ่มั่นเตี้ยงเววอน จุมคนโลกต๋าย สัตว์เหนื่อยใจ๋ตังหลาย เกิดเกิดต๋ายต๋ายดังนี้ พระกล่าวจี้เป๋นคาถา เป๋นยาอังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมัง ว่าสิ่งของอันมีในโลกต๋ายเกิดขึ้นได้เบื้องอุติ ดังอยู่ตี้เปปันเป๋นกระจุนแตกมาง บ่เหลือข้างแตกขจาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามต๋ามเหตุนั้นนา องค์พระคำต๋นโยชน์โยชน์เตสนาโปรดกล่าวจี้ว่า อันนี้คือสังขารอยู่ได้บ่เมินนาน ความเหงี่ยงบ่เปียดเตียงแตก เป๋นอนิจจังเป๋นตุ๊กขัง ไว้เสียคนแลนา ตุงอาทัดนั้นนั้นไส้ปากกล่าวว่าเป๋นตุ๊กขัง พระพุทธังต๋นโยชน์โยชน์เมตตาโปรดสอนมาว่า มนุษย์คนเฮานี้นาก็มีตุ๊กข์เมื่อยามเกิด เอาก๋ำเนิดเป๋นก่อน ตุ๊กข์ตะดนไม่บาด พยาธิก็มาแป๋ง เปียธิก็มาคอน ตุ๊กข์ก็บ่ผ่อนแต่เล่า ยามแก่เฒ่าจะรา ตุ๊กข์เวทนาเอาไม้ยามมา ใก้จะต๋าย ต้านตังหลายจุ่งพร่ำต๋ามมีแด่เต๊อะแลนา ต้านตังหลายตุ๊กข์แต้มประก๋านนึ่งไส้ เกิดตุ๊กข์เอาไม้แตงใจ๋ ย้อนว่าไฟกิเลสเป๋นเก๊าเหตุปะมา คือมีราคะตัณหาตวยได้ โทสะไม้เครื่องขี โมหะมีมืดบอด บ่แจ้งรอดอันใส กั๋นว่าไฟก๋องนี้ไส้มาเผาผลาญใจ๋คนใด ย่อมเผาผลาญไปบ่ขาด หื้อไหม้หมาดเววา บ่เหมือนไฟธรรมดา สะกากมันลุกไหม้หาก เป๋นเตื้อบ่ลางเหลือเมินนานนา ส่วนไฟเผาอันกิเลสเผาจิตเจต หญิงจายตังหลายและเหลือแล บ่เว้นแว่คืนวาน จักจ่องวัน หอยจะจายก็เอาไม้เครื่องขีด ตุ๊กข์นั้นนี้ก้อยกาด คือกิเลสตวยอันแลนา แต้มประก๋านนึ่งเล่า นักปราชญ์เจ้าสอนมา ว่าคนนาดายากไร้ เอี้ยวเตะต๋าย ขอตานเป๋นอันพระผานต่ำก้อย ตุ๊กข์ จ่องอ้อยเกืองขี่ จุ่มคนดีกองกอก เงินคำปอปอตมหนา ก๋านโจ๋รมาลักหย่อง เอาไปจ้องใจ๊ไปต๋าย กั๋วไปจักหมาย กลับมาหลับไหลยินยาก เป๋นตุ๊กข์ขนาดตวยมา คนอนาถานั้นเล่า เมื่อมั่งมีตุ้นเต้าตมตอง เป๋นตุ๊กข์กองอันใหญ่ ตุ๊กข์ไม่เมาเสมอกั๋น แต้มประก๋านนึ่งใจ๋ คนโลกใต้สงสัย อุปมาอุปไมย ยึดมั่นแล้วว่าอันดาเป๋นของกู บ่พิจารณาถี่ถ้วน แม่นต้องของดี ย่อมมีของมาก่อปะป้องเต็งใจ๋ กะนิ่งกึ๊ดแล้วปอยได้ดังว่า ตุ๊กข์ปะปังไม่เบื่อ ย่อมเกิดตวยมา มียศถาศักดิ์ใหญ่ จักได้หายโศกนะ มีลาภหนุนนาหลายหลาก กั๋วจะอักกะลา คนนินทาว่าลาย มันเป๋นตุ๊กข์ภัยปะปัน แต้มประก๋านนึ่งเล่า ตก นักปราชญ์เจ้าก็เจตนาก็ดี เป๋นเจตนาตุ๊กข์ยากไร้เกิดมา ย้อนว่าขันธ์ตังห้าแห่งโลกลาสงคราน ปัญจขันธ์นี้เล่าเป๋นตุ๊กข์เก่าเดเด ตุ๊กข์นั้นปะนี้ไอ้หนต้านตังหลาย มวลหมู่จุ่งพับฮู้ ขีดยานักปราชญ์กล่าวว่า ได้จะหมายสังขารของคนเฮา มันบ่เตี้ยง ฮู้ความเหี่ยงเป๋ปาง เปิ้นอนิจจังทุกขัง อยู่ใจ๋ใจ๋นั้นแลนา ตุงถัดไปนั้นเป๋นปริศนาว่า สัพเพ ธัมมาอนัตตา ธรรมตังหลายเป๋นอนัตตา ปัญจขันธ์ตังห้าแห่งโลกตังมวล สงสารเป๋นก๋านกองก่อ ตุ๊กข์ทนต่อตวยมา เปตาเยียะยาก ฮู้แตกขจายไป รูปก๋ายของเฮา แห่งเฮาบ่ใจ้ของเฮาแต๊ใจ๋ สัจจะเป๋นต๋า หากยืมมาเป๋นเตื้อใจ๊ เมื่อเบื่อแล้วก็กล่าว บ่ยืนยาวสักอย่าง คารากเมื่อยบาง บ่เหลือค้างอันใด เป๋นขี้เถ้าไปสู่โรงเรียน สูญสายอินต่ำต๋าย บ่เว้นไว้ ญิงจายย่อมต๋ายกั๋นจุคนคน ย้อนว่าอนัตตา บ่ใจ้ตั๋วเก่า แม่นจักบังคับเล่าสันใด ก็บ่เป๋นไปดังตี้กึ๊ดไว้ บังคับบ่ได้ตี้ดี ดังบาลีกล่าวว่า ทุกขังอนัตตา ดังนี้เป๋นต้นนาว่า ทุกขังไร้แก่เป๋นอนัตตา แต่เฮาตุ๊กข์ลุ่มก๋ายเฮานี้เล่า บ่หื้อแก่เต้าจักดา บ่หื้อพยาธิทุกเมื่อ ไม้แอ่งอ้องอินทรีย์จักฮ้อนนั้นใส ห้ามบ่ได้สันใด จักกะละปากต๋าย หากกฎหมายต้านตังหลายจุคนคนนา ดาฟังฟังแล้วก็ขอหื้อต้านตังหลายจดจ๋ำจื้อไว้ อันเป๋นไม้ไต้นำตาง ว่าตุงสามอ่างนั้นเล่า นักปราชญ์เจ้าอธิษฐานว่าเป๋นปริศนา อนิจจังทุกขัง อนัตตา นิจจังนานา มันบ่เตี้ยง ทุกขัง มันเป๋นตุ๊กข์ตมนา อนัตตาแต้มเล่า มีกัจจา บ่ใจ้ของเฮา บ่ใจ้ของเฮาสักกะกำมา ตามันหากปะปาน บ่มีไปแต๊ใส บังคับได้เป๋นตา ตัสมา เหตุนี้นา สัตตาต้านตังหลายเหย จุคู่จุคน อย่าได้นับอยู่นับกิ๋น หื้อมีศีลอาแปด หื้อหมั่นกวดแกดกับตน เป๋นปัจจัยเติมกำ หื้อล่วงล้ำเกื้องเกกั๋นต๋ายหนี ละปากดับจีวิตจากเมืองคนนา หื้อเอาต๋นไปเกิดจั๊นประเสริฐสวรรค์สุขนิรันดร์ จื้นจ้อยดังไฟห้อยปรารถนา ขอป้อแม่ศรัทธา ต้านตังหลายเหย ต้านผู้ฟังจุคนคน ยิ่งใจ๋ หื้อต้านตังหลายสุขสบายเตื่อมกามทุกค่ำเจ๊า สวัสดี นิติตัง ขิยาสังวนา พิสนาธรรมตุงสามอ่าง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ดอก ได้เตสน์ธรรมหื้อศรัทธาญาติโยม อาตมาว่า 10 นาทีก็ 10 นาทีแต๊ๆ นะ ศรัทธาญาติโยม จบไปแล้ว ก็อนุโมทนากับโยมแม่ศรีธร เปรมจิต โยมมนัส ชัยปินตา ตี้เข้ามาอนุโมทนากับศรัทธาตี้โทรมาบอกว่าฮับเป๋นเจ้าภาพผ้าไตรได้สองชุดแล้วเน่อ ศรัทธาญาติโยม นายเกษม นางบุญเรือน จันทร์วงศ์ บ้านหนองเหียงเฮาตี้นี่ ฮับสองชุด 1,000 บาท เอ้า ค้างแหมหน้อยเดียว แหม 50 กว่าชุด เฮาว่าเอา 67 60 เนี่ยเนาะ ศรัทธาญาติโยมเนาะ อย่างน้อยก็ได้สัก 10 ป๋ายก็ยังดีอยู่เนาะ ได้เต้าใดก็เอาน้ำบุญเป๋นตี้ตั้ง เอาผ้าเป๋นตี้ตั้งเน่อ ศรัทธาญาติโยม ได้สองคนแล้ว อ่ะ สองต๋นแล้ว ศรัทธาก็ ใค่นี้ก็โทรบอกหื้ออาตมาภาพก็ได้ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จื้อว่าตุงสามหาง เป๋นธรรมปริศนาธรรม เป๋นคำคติสอนใจ๋ศรัทธาญาติโยม โดยก๋านเขียนของญาณสัมปันโน ตี้อาตมาภาพเตสน์จบไปตะกี้ ในเปิ้นก็บอกว่าธรรมนี้ว่าอนิจจัง ทุกขัง อนัตตา นะ ธรรมสามนี่นะ เปิ้นก็เป๋นกำสอนเฮาศรัทธาญาติโยม คนเกิดเฮามาแล้วเนี่ย เฮาเกิดมาแล้วศรัทธาญาติโยม บ่หื้อแก่ บ่หื้อเฒ่า บ่หื้อเจ็บ บ่หื้อต๋าย บ่หื้อพลัดพราก ตึงบ่ได้ อี่ป้ออี่แม่ลองหลับต๋านึกไปต๋ามตี้อาตมาภาพว่า เงินเฮามีเงินเป๋นร้อยเป๋นล้าน แต่เฮาบ่สามารถซื้อได้อยู่สี่อย่างนะต้านตังหลาย เฮาบ่สามารถซื้อได้สี่อย่างคือหยัง คือความแก่ ความเจ็บ ความต๋าย และความพลัดพรากเนี่ย เฮาตึงซื้อบ่ได้ศรัทธาญาติโยม ว่า โอ้ เฮาบ่หื้อแก่แล้วเน่อ เฮาเอาสตางค์ไปซื้ออี้นะ มันตึงบ่ได้ศรัทธาญาติโยม ถ้าเฮาเอาไปแต่ง เอาไปเสริม เอาไปปะหั้น เอาไปนี่นี่ มันก็ได้กำเดียวศรัทธาญาติโยม ก็จะเสียเงิน แต่ความแก่นั้นจะต้องมาหาเฮาแน่นอน เพราะเฮาว่าเฮาจะต้องพบเจอแน่นอน เนี่ย ความแก่จะต้องมาปบปะหา เมื่อเฮาจะแก่และศรัทธาญาติโยม เฮาเกิดมาเฮายังหนุ่มยังน้อย เฮายังสามารถไปหั้นไปนี่ได้นะ เฮาก็รีบตักตวงเอากำไรตี้เฮาได้เกิดมาศรัทธาญาติโยม นั่นคือหยัง เฮาก็ลองปาสังขารเฮาน่ะ สร้างบุญสร้างกุศลหื้อกับเนื้อกับตั๋วเฮาหื้อได้ เพราะว่ามันบ่มีขายศรัทธาญาติโยม มันมีขาย เฮาต้องทำเอง เหมือนกับตี้อาตมาภาพอู้เรื่องตี้กระต่ายตะกี้อะ มันบ่มีขาย เฮาต้องทำเองศรัทธาญาติโยมหมู่เฮาต้านตังหลาย เนี่ย ตี้อาตมาภาพว่า โอ้ สิ่งเหล่านี้มัน เฮาต้องทำเอง มันบ่มาเกิดขึ้น มันจะเกิดขึ้นด้วยธรรมชาติ แต่เฮาต้องทำ เพราะเฮามีเงินแล้ว เฮาก็ต้องเอาไปซื้อบุญศรัทธาญาติโยม เอาไปแป๋งหั้นแป๋งนี่ มันก็สร้างบุญสร้างกุศลกับเฮา บุญกุศลตะอันตี้จะปาเฮานั้น ไปสู่ในภพตี้ดี ไปสู่ตี้ดีต้านตังหลาย ในธรรมนี้เปิ้นบอกว่าอนิจจัง คือมันบ่เตี้ยง อนิจจัง คืออนิจจังคือสังขารของเฮาเนี่ยต้านตังหลาย มันบ่เตี้ยง มันบ่มั่นบ่เตี้ยง มันก็จะต้องเจอสิ่งตี้มันเกิดขึ้น ก็คือความแก่ ความเจ็บ ความต๋าย และความพลัดพราก คนเฮาจะต้องเกิดเจอขึ้นในสิ่งนี้ตลอด ทุกคนจะต้องเจอ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาก็ต้องเจอ ยิ่งเฮาเป๋นคนธรรมดา เฮาก็ต้องพยายามสร้างหื้อได้ต้านตังหลาย อย่างอาตมาภาพทำตึงวันตึงวันเนี่ยต้านตังหลาย ทำหื้อความสุขศรัทธาอาตมาภาพก็ดีใจ๋ ตุ๊กขังคือความเป๋นตุ๊กข์ คนเฮาเนี่ยเกิดมาแล้วเป๋นตุ๊กข์กั๋นทุกท่านทุกคน แต่ตุ๊กข์ในพระพุทธศาสนาก็คืออริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาได้ตรัสในทุกพระพุทธศาสนาของเฮา ตี้เกิดขึ้น และศรัทธาญาติหมู่เฮาต้านตังหลาย คือว่าตุ๊กข์นั้นมันมีกั๋นกู้คู่ หันจะตุ๊กข์นักตุ๊กข์น้อยก็แล้วแต่บุญ อาตมาภาพยังตุ๊กข์เลยสมัยก่อน ศรัทธาญาติโยม โอ้ ดูแลป้อดูแลแม่มา โอ้ ได้เป๋น 10 ปี๋ 20 ปี๋อะ ตั้งแต่ตี้เฮามาอยู่ตี้นี่ เฮาก็ต้องขึ้นๆ ล่องๆ ศรัทธาญาติโยม แต่ป้อแม่ต๋ายไป เฮาก็ทำบุญกุศลหื้อแผ่เมตต๋าหื้อป้อหื้อแม่เฮา มันก็จะเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนเฮา ถ้าเฮาหมั่นนั่ง ถ้าหมั่นทำนะ ศรัทธาญาติโยมหมู่เฮาต้านตังหลาย อนัตตาก็คือมันบ่ใจ้ตั๋วบ่ใจ้ต๋น มันก็ต้องแตกม้างเป๋นเรื่องธรรมดา อันเนี้ย ธรรมเรื่องนี้ก็เลยสอนหื้อศรัทธาญาติโยมกับอี่ป้ออี่แม่ปี้น้องคณะศรัทธาต้านผู้ฟังเฮาทุกท่านทุกคนตี้ได้ฟังในต๋อนเจ๊านี้ ต๋อนเจ๊านี้ก็อนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังเฮาเน่อ ทุกท่านทุกคนตี้ฟังกั๋นเมื่อเจ๊านี้ เดี๋ยวอาตมาภาพขอตั๋วกับศรัทธาญาติโยม 1 นาทีเน่อ จะเปิดเพลงแห่นี่ก่อน เพลงฟ้อนเล็บนะ แล้วจะไปเอาน้ำฮ้อน บรรดาศรัทธาญาติโยมไปขอน้ำฮ้อนเนาะ ไปขอน้ำฮ้อนเลย แล้วขอเวลาสัก 1 นาทีเน่อ เอาละศรัทธาญาติโยม ใผก็โทรเข้ามาหั่นนะ เปิดเพลงแห่ไว้ ปะโทษเน่อ ศรัทธาญาติโยมเนาะ เดี๋ยวก่อน กิ๋นน้ำฮ้อนก่อน ศรัทธาหมู่เฮาต้านตังหลายเนาะ เอ้า ก็ได้จะหื้อโทรเน่อ ได้จะหื้อโทรละ เอ้า เดี๋ยวก้อยโทรเน่อ ศรัทธาญาติโยมกิ๋นน้ำก่อน อาตมาภาพปาน้ำฮ้อนมา ศรัทธาญาติ เสียงหายไปติ๊กๆ เสียงหายไปติ๊กๆ ศรัทธาญาติโยมนะ อาตมาภาพ อันนี้ว่าสังขารแต๊ๆ เน่อ ศรัทธาญาติโยม สังขารตี้เกิดขึ้นแต๊ๆ เนาะ เอาละ ศรัทธาญาติโยม เอ้า ใค่โทรก็อาตมาหื้อโทรแล้วเน่อ คันนี้นะ ก็โทรเต๋มตี้เลย ก็ 0828857225 เอ้า โทรเบอร์นี้เลย 0828857225 เอ้า โทรก็โทร เอ้า เจริญปอน เจ้า ใผ แม่ดวงดีจ้ะเจ้า เปิ้นว่าห้ามโทร ก็โทรละ อันโทรได้โทรเลย แม่ดวงดีน้ำรักเจ้า ยินดี ยินดี ฟังแต่มันเป๋นออกบ่ดีนะเจ้า ฟังแล้วจ๋ำหยังพ่องอ้อ จ๋ำหยังพ่องอ้อ จ๋ำได้แต่ตี้เปิ้นเตศน์นั่น ภูมิสำแหงนั่นแหละเจ้า อ๋อ ดี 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 อนุโมทนาสาธุนะแม่ดวงดีเน่อ เจ้า ยินดี สาธุเจ้า เจริญพร เจริญพร ขอบเจ้า ท่านพระครูเจ้า แม่หยัง แม่นิด เวียงป่าเป้าเจ้า แม่นิด แม่นิดฟังแต่เจ๊ามาแล้วเนาะ เจ้า ฟังตี 5 เนี่ยเจ้า แม่ดวงดีเลย แม่นิด แม่นิดเนาะ แม่นิด วันนี้ แม่นิด ไปลำปางอะเนาะ บ่ได้ไปแม่ วันนี้มีงานในบ้านนี่มี ละบ้านบ่ได้ อ๋อ เนาะ เอาบ้านไว้ก่อนเนาะ บอกท่านพระครูแล้ว เจ้า เนาะ แม่ไปก้า อนุโมทนาบุญด้วยเจ้า แม่นิดไปก้า บ่ได้ไป อย่างเดียวก็เอา บ่ได้ไป อ๋อ เจริญปอนเน่อ สายต่อไป เจริญปอน เจ้า ท่านพระครู โอ้ แม่สีทอนไปไหนมา ไป เออ แม่เสาหลักไปไหนก่อ อยู่ก้า วันนี้ไปเยียะ เออ ไปเยียะก๋านเนาะ เนี่ยบ่ยอมก๊านก๋านเลยเนาะ ฟังสถานีก่ะแม่ว่าฟังตางโทรศัพท์ ฟังสถานีเจ้า ชัดเจนตี้เจ้า พระบาทอุดมเมื่อเจ๊าเนี่ย อ๋อ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เอ้า โทรเต็มตี้ เอ้า เอา ใผเข้าโทรก็โทร เอ้า ตะกี้ ปุดตุ่มปุดก๋าง เจริญปอน แม่หยัง ปานีเจ้า แม่ปานี ชัยปุ้นเนาะ ฝางเจ้า ฝาง แม่ฟังแต่เจ๊ามาก่า เจ้า ฟังแต่เจ๊านะเจ้า บุญรักษา ได้ไปงานปุ้นกับเปิ้นน่ะเนอะ เออ บ่ได้ บ้านแพงจะตั้งตำหลวงเจ้า อันนี้ก็บ่ได้ไปแม่ เพราะบ้านนี้ขึ้นบ้านใหม่ เจ้า เจ้า มีธุระเหมือนกั๋นนะ เจ้า บุญรักษาแม่ปานีเน่อ เจ้า เจ้า ไหว้สา เจริญปอน อ๋อ เจริญปอน มา ไหนๆ ก็โทร เอ้า ครับ ไหว้สาครับ ป้อบุญธรรม เจ้าตื่นเจ๊าเนาะ เอามาหนึ่งชุดเน่อ เออ อนุโมทนาสาธุเนาะ หนึ่งชุดเนาะ อ่ะ ได้สามตั๋วละ ได้ เออ เออ ได้สามตั๋วละ ถ้าพร้อมแล้วจะบอกหื้อเน่อ ครับ ครับ ได้สามชุดแล้ว อ้าว อนุโมทนาสาธุเน่อ อนุโมทนาสาธุ เจริญปอน ป้อบุญธรรม โป่งหนอง หนึ่งชุด เจริญปอน เจริญปอน นมัสก๋านเจ้า แม่หยัง แม่ดารา สุขดี หนองแฝก สารภี โอ้ เจ้า แม่ดารามาแล้ว สารภี โอ้ย บ่ได้โทรหานะ บ่าเดี่ยวนี้บ่ค่อยม่วนเนาะ เสียง สารภีก็ได้กะหายละ ได้กะหายละ ได้กะหายละ บ่าเดี่ยวนี้เกือบไปแล้ว บ่าเดี่ยวนี้ยกอย่างเงี้ยบ่ค่อยเก่งจ้ะ เออ แล้วใผดูแล โอ้ ตั๋วคนเดียวเนี่ย จะได้ก็บอก อันนั้นกะ อนิจจัง ทุกขัง อนัตตา แม่นก่อ ตะกี้เตศน์เนาะ เกิดแก่เจ็บต๋ายเป๋นธรรมดา อย่างต้านเทศน์นั่นนะ กะ อาตมาก็ โอ้ย แม่ฟังวันนี้ โชคดีกะ ผู้เจ้าแม่ก็บ่ได้ บ่ได้อู้ บ่ได้เอ่ย เจ็บเขี้ยวสังจุแม่ เออ เจ้าเนาะ ที่เจ็บปีอะ บ่าเดี่ยวนี้เป๋นว่าแน่บุญอะ ฟันหายเนี่ยนะ เออ ฟังเป๋นอย่างเตี้ย มาแอ่วหนองเหียงก่อนเน่อ โอ้ นะ อู้บ่ได้เน่อ เออ แต่ก่อนบ่าเดี่ยวนี้ก็ขับรถก็บ่ค่อยขับแล้วนะ เออ จ้างเขามา จ้างเขามาบ่าก่อยกั๋นละ อนุโมทนานะแม่เน่อ ต๋ามรถพ่วง เออ อนุโมทนานะแม่ดาราเน่อ ดารา วันนี้ต้านก็ฮักษาตั๋วเก่าเน่อ บ่ฮู้เจ็บไข้ได้ป่วย ยินดีเน่อ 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 หน่อยเถอะ ฟันหาย บุญรักษาเน่อ เจ้า ฮักษาแต๊ๆ บ่าเดี่ยวนี้ทุกสิ่งทุกอย่าง ฮู้ว่าบุญคืออันเนี้ย เจริญพรนะแม่เน่อ เจ้า สาธุ เจริญพร เจริญพร อ้าว แม่ดารา อ้าว เปลี่ยนกับคนน้อย อ้าว เจริญพร สาธุเจ้า แม่บัวคำ จีนา พระจาง แม่บัวคำ จีนเนี่ย มาตังดอยหล่อแล้ว เอามาตังเวียงหนองล่องนะ แม่บัวคำ นี่เวียงหนองล่องเจ้า เวียงหนองล่อง จะขึ้นรถตรงตักเน่อ เออ ยินดีนะแม่เน่อ หนองล่อง มาหามาตั้งแต่เจ๊าอะ ยินดีเน่อ เจ้า เจ้า เจ ริญปอน อ้าว เจริญปอนมา เจริญปอน ไหนนะ เขามา กราบไหว้สาเจ้าท่านพระครู แม่หยัง เจ้าศรีละคร ศรีเตี้ย บ้านห้องละปูนเน่อ ได้ไหว้พระ ได้ฟังธรรมกับท่านพระครูแต่เจ๊ามาแล้วเน่อ ชัดเจนดีเน่อท่านพระครูเจ้า ยินดีเน่อ เจ้า กราบไหว้สา สาธุ สาธุเจ้า ท่านพระครู บุญรักษา เจริญปอน สายต่อไป อ้าว 0828857225 อ้าว โทรเต็มตี้ ยกหื้อโทรแล้วนะ เป๋น ก็เดี๋ยวจะอู้ธรรมะต่อ เป๋นช่วงหลังจะอู้ธรรมะโลดปอนปอน เจริญปอน ใผไปไหน เจริญปอน เจริญปอน เอาใหม่ ใหม่ เอา 0828857225 ถ้าบ่มีใผโทรจะอู้ธรรมะแล้วเน่อ ถ้าบ่มีใผโทรจะอู้ธรรมะแล้วนะ จะจิบธรรมะมาแหมฉบับนึ่งแล้วนะ บัดปะเลอะ นี่จะอู้เรื่องก๋านปิดตังอบาย ปิดตังอบาย คือปิดตังหม้อนรกกับตั๋วเฮา มา 277 เอา จะใก้ 5 โมงเกิ่งแล้วหั้น เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่ศรีวิไล ปะลาน ดอยสะเก็ด โอ้ เจ้า แม่ศรีวิไล เจ้า ฟังตั้งแต่เจ๊าแล้ว ได้สวดมนต์เตยเจ้า บุญรักษาแม่เน่อ ดอยสะเก็ด เจ้า สาธุ สาธุ เจ้า ได้ฟังอยู่ อนุโมทนา แม่ศรีวิไล โอ้ ติดต๋ามต๋ามตวยดี อนุโมทนาสาธุ แม่ศรีวิไล อนุโมทนากับแม่ดวงดี น้ำรัตน์ จอมตอง แม่นิด โป่งหนอง เอ้า เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อม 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 แม่น้อมนี่ปุ้นเนาะ หลีก่ะ ต้าจ๋าง เออ ต้าจ๋าง แม่น้อมต้าจ๋าง เจ้า ต้าจ๋าง ปัจจุบันนี้ไปตางใด บ่ไปตางใด ก็เดี๋ยวจะไปขายผักขายไม้ โอ้ หื้อร่ำหื้อรวยเน่อแม่เน่อ เจ้า ฟังมาแต่เจ๊าแล้วเน่อ เออ บุญรักษาแม่น้อมเน่อ เจ้า สาธุเจ้า เจริญปอน อ้อ สายต่อไป เจริญปอน แม่น้อมมาแล้ว เจริญปอน เจ้า พระอาจารย์ แม่ตุ๊ คำปัน เออ แม่คำปัน ไหล่ปิงนี่เนาะ เจ้า ไหล่ปิง เออ แม่สบายดีเนาะ เจ้า สบายดีเจ้า อ๋อ แม่คำปัน บ้านแต๊ๆ เมื่อเหล่า เองก็แม่ สันปิงเองก็ บ้านเหล่าสันปิงเจ้า อ๋อ บ้านเหล่าสันปิง แม่บุญรักษาแม่เน่อ เจ้า ขอบคุณเจ้า ยินดี เจริญปอน อ้อ สายต่อไป เจริญปอน แม่คำปัน เหล่าสันปิง เจริญปอน เจ้า แม่หยัง ต๋า แม่ต๋าในเจ้า เออ แม่ต๋า แม่ต๋าใน ลำปางเนาะ เจ้า เออ ลำปาง วันนี้ไปตางใด ไปตางใด มันแบบ มันได้ไปเจ้า ไปต๋ามมาใหม่เจ้า อ๋อ บุญรักษาแม่เน่อ ก็ได้ฟังธรรมะต่อ บุญรักษา เอ้า เออ ศรัทธาญาติโยม อาตมาก็ยินดีกับคนเฒ่าคนแก่ตี้ติดต๋ามต๋ามตวย ติดต๋ามต๋ามตวย ก็หื้อจ๋ำตวยก่ะ นะอุ๊ยนะ แม่อุ๊ยฟังม่วน ม่วนอะหยังบ่ฮู้นี่ก่ะ แต่เฮาก็ต้องฟังแล้ว เฮาก็ต้องหื้อมีสติ หื้อมีสติควบคุมจิตใจ๋เฮา เมื่อเฮาเป๋นคนแก่คนเฒ่าแล้ว เฮาก็ต้องเป๋นแบบอย่างหื้อกับลูกกับหลานต่อไป ก็อนุโมทนากับแม่ดวงดี จำตองน้ำรัตน์ แม่นิด โป่งหนอง แม่สิทธร ชัยประการ แม่ปานี ฝาง ป้อบุญธรรม โป่งหนอง พร้อมด้วยครอบครัว เวียงป่าเป้า ฮับผ้านึ่งต๋าย ได้สามต๋ายแล้วเนี่ย ศรัทธาญาติโยม โอ้ ถ้าได้ครบสัก 50 ต๋าย โอ้ นี่ทำงานได้ละ แม่ดารา สารภี แม่บุญคำ เวียงหนองล่อง อันมาเนี่ย มา มา เจริญปอน นมัสการเจ้า แม่อะหยัง แม่นำ แนะนำชื่อแหละ แม่อะไร ผมยายพรนะครับ ยายแม่ ยายพร ยายพร พรร้องงัวแดงอะ เออ ยายพรร้องงัวแดงสันกำแปง สันกำแปง ฟังตะกี้มากะ ตื่นมาเดี๋ยวนี้กะ เออ ตื่นเช้าอะ ฟังตื่น อ๋อ อนุโมทนาเนอะ เดี๋ยวจะฟังเทศน์ เออ เทศน์จบไปแล้วเนี่ย จะฟังบรรยายธรรมต่อได้กะ บรรยายอะ เออ ยินดีเนอะ เจริญปอน นี่ ยายพร ร้องงัวแดงสันกำแปง แม่ดารา สารภี แม่บัวคำ จิตนา เวียงหนองล่อง แม่สุขแก้ว ศรีเตี้ย แม่ศรีวิไล ดอยสะเก็ด แม่น้อม ต้าจ๊าง แม่คำปัน เหล่าสันปิง แม่ตาลนาย ลำปาง แม่ต๋า แม่ยายพร สันกำแปง ต้านตังหลายตี้โทรมาเนาะ เอา บ่มีอาตมาภาพจะอู้ธรรมะเนอะ จะปิดโทรศัพท์ดีก้าเนี่ย เอา ถ้าปิดโทรศัพท์ อาตมาภาพก็จะหยิบธรรมะมาอู้มาจ๋าศรัทธาญาติโยมต่อไป เปื้อบ่หื้อเวลานี่มันเสียเวลา ศรัทธาญาติโยม เฮาจะมาฮับก้าโทรศัพท์นี่ก็น่าหันใจ๋ศรัทธานะ กั๋นน่าจะหันใจ๋ตังสถานีเปิ้นโตยศรัทธาญาติโยม เพราะว่าเปิ้นอยากหื้อเฮานั้นหื้อมีธรรมะหื้อกับศรัทธาญาติโยมฟังต๋อนเจ๊านักๆ ศรัทธาญาติโยม หลังจากอาตมาภาพออกไปแล้วก็ศรัทธาญาติโยมจะเพิ่งไล่หนีไปไหน ก็ฟังต้านอาจ๋ารย์วรรณชัย พุทธศรีคีรีต่อไป วันติ๊ดยังมีสองต๋นศรัทธาญาติโยม ลากยาวเลย อาตมาภาพก็ลากยาวตั้งแต่ 4 เกิ่ง ตี 4 ป๋ายอะ เถิง 6 โมง แล้วก็ต้านอาจ๋ารย์วรรณชัยก็ลากยาวเถิง 7 โมงเนี่ย จบ แล้วก็ปิดสถานีตะหั้น และต๋อนเมื่อคืนต้านอาจ๋ารย์วรรณชัยก็จะได้มาพบปะศรัทธาญาติโยมแหม มเมื่อคืน ศรัทธาญาติโยมเนาะ ศรัทธาหมู่เฮาต้านตังหลาย อาตมาภาพนั้นก็เจิญจวนศรัทธาอี่ป้ออี่แม่นั้นร่วมทำบุญ เอา เมื่อคืนวันพูกนี่ 29 นี่ก็ปะกั๋นตี้เข้ากรรมป่าจ๊า เข้าสู่สามป่าจ๊าบ้านหนองห้าเน่อ ยายเพน อาตมาจะไปเน่อ คืนต่อไปนะอาจจะเป๋นต้านอาจ๋ารย์บรรยงก็ได้ วันพูกนี้เป๋นอาตมาภาพ จะไปพบปะศรัทธาญาติโยมแบบมรดกธรรมกำเมืองเนาะ วันพูกนี้ตี้ไปเฮ้วป่าจ๊าหนองห้า น้ำบ่อหลวงเน่อ ศรัทธาญาติโยม คืนต่อไปนั้นก็ตี้บ้านศพ ป้ออาจ๋ารย์หัวข่วงได้โทรมา ก็จะไปพบปะศรัทธาผู้เฒ่าผู้แก่ต่อไป ช่วง 2-3 วันตี้ผ่านมาต้านตังหลายญาติโยม อาตมาภาพก็ไปเตศน์จ้วยเข้ากรรมครูบาอาจ๋ารย์ วันก่อนนั้นก็ไปปู๊น 2-3 วันตี้ผ่านมานี่ก็ตี้วัดโขงขาว วัดหลวงป้อต้านพระครูสุนทรธรรมยกตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อเฮา เปิ้นจัดเข้ากรรม ก็ไปเตศน์มาแล้ว จ้วยบรรดาศรัทธาญาติโยม จ้วยเปิ้นสร้างศาลาเนาะ เอาบุญเป๋นตี้ตั้ง ศรัทธาญาติโยม มาแต่เจ๊านี้อาตมาภาพคงจะไม่มีใผตี้จะโทรแล้ว อาตมาภาพก็จะได้เอาธรรมะนิทานมาอู้มาจ๋าหื้อศรัทธาญาติโยม แต่เจ๊านี้ได้อู้เรื่องว่ากระต่ายป่ากับเปื้อน ศรัทธาญาติโยม ก็เหมือนกับหมู่เฮาตังหลายหนีบ่ป๊นความแก่ ความเจ็บ ความต๋าย ก๋านพลัดพรากนั่นแหละ เนี่ย เฮามีเงินมีทอง เฮาบ่สามารถตี้จะซื้อสิ่งเหล่านี้ได้ เมื่อเฮาเถิงเวลานี้แล้ว เฮาก็หมั่นตั้งเขาโยนขนขวายทำความดีหื้อได้ หมั่นสร้างบุญสร้างกุศล บุญนั้นเฮาใจ๊อะหยังสร้าง ก็ใจ๊ 32 ประก๋าน ใจ๊ตี๋น ใจ๊มือ ใจ๊ปาก ใจ๊อะหยังทุกสิ่งในร่างก๋ายเฮาน่ะ สร้างบุญขึ้น ต้านตังหลาย บุญนั้นมันบ่เกิดขึ้นได้ตั๋วเอง แต่เฮาต้องทำขึ้น เหมือนกับกระต่ายป่ากับเปื้อนน่ะ กระต่ายป่าเนี่ย อี่ป้ออี่แม่ มีเปื้อนนักหนาปาป้าน มีเปื้อนตึงเป๋ตึงม้า มีตึงงัว มีตึงควาย มีกู้อย่างในป่าหั้น กระต่ายป่าเนี่ย เปิ้นมีเปื้อนนัก แต่อยู่มาวันนึ่งเนี่ย ต้านตังหลาย กระต่ายป่านะก็นั่งอู้นั่งสนทนากั๋น อู้จ๋ากั๋นเหมือนกับหมู่เฮาต้านตังหลายปะกั๋นนั่งสนทนากั๋น แต่ในป่าแห่งนั้นก็เป๋นตี้หมายต๋าของหมู่พันธุ์เนื้อต่างๆ นานา ในขณะตี้นั่งอู้จ๋ากั๋นอยู่นั้นก็ได้ยินเสียงปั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 ง กระต่ายป่าก็เลยบอก โอ้ อันนี้นะ หมู่เฮาต้านตังหลายหนีไปเน่อ หนีไปไก๋ๆ บ่าเดี่ยวนี้นายพรานป่านะ เปิ้นก่ำลังบุกเข้าในป่า เปื้อจะมายับเฮามาเป๋นอาหาร ยับเฮาไปขายเน่อ กระต่ายป่าก็ได้เอิ้นบอกหื้อหมู่เฮา หมู่ตี้สัตว์หิ่งห้วยตี้อู้จ๋ากั๋นนั้น กระต่ายป่าก็ได้บอกหนีเน่อ แต่กระต่ายป่าก็เหลียวไปตางงัว เหลียวไปตางม้า ต้านตังหลายบอกว่า เปื้อนม้า เฮาขอขึ้นหลังต้านบ่ เปื้อเฮาจะได้หนีไปเวยๆ ม้าก็บอกว่า โอ้ ไปขอคนอื่นเต๊อะ เฮาบ่เอาแล้ว เฮาบ่เอาแล้ว ตั๋วใผตั๋วมัน เนี่ย กระต่ายก็เลยก็เหลียวไปตางงัวแหม ต้านตางงัวไปงัวกระทิง ว่าอู้กับงัวกระทิงแบบอู้กับม้า งัวกระทิงก็บอก โอ้ เฮาบ่เอาแล้ว ตั๋วใผตั๋วมันเนี่ย ต้านตังหลาย สัตว์ม้างัวกระทิงก็หนีกระจึกกระเจิงหนีเข้าป่า เปื้อเอาตั๋วรอด เปื้อเอาตั๋วรอดตั๋วใผตั๋วมัน เมื่อก่อนนี้อยู่ตวยกั๋นเป๋นเปื้อนฟ้าอานี้กั๋น สุดท้ายกระต่ายตั๋วนี้ก็จะขึ้นหลังใผก็บ่ได้ ต้านตังหลาย ก็หนีได้ตั๋วเก่า เนี่ย ธรรมเรื่องนี้ นิทานเรื่องนี้ก็สอนหื้อเฮาว่า คนเฮา ตั๋วเฮาเนี่ยต้องเป๋นตี้ปึ้งของตั๋วเก่า เฮาจะไปอาศัยปึ้งเปิ้นบ่ได้ เหมือนกับเฮาเกิดขึ้นมาแล้ว ได้เกิดขึ้นมาเป๋นคนตี้ว่าเฮาจะต้องสร้างบุญสร้างกุศล สร้างบุญสร้างกุศล เฮาต้องอาศัยสังขารเฮานะไปสร้างบุญสร้างกุศล เฮาบ่สามารถจะไปปึ้งปะคนนั้นได้ ไปเอาคนนี้ได้ เอาบุญจากคนนั้นได้ เอาบุญจากคนนี้ได้ เนี่ย บุญเนี่ยตี้จะนำพาเฮาเนี่ยไปสู่ตี้ดี ต้านตังหลาย เมื่อเฮาสร้างบุญสร้างกุศล ต้านตังหลาย เป๋นคนตี้สร้างบุญสร้างกุศลนั้น หื้อเฮาหมั่นนะปิดประตู๋หื้อดีๆ ประตู๋อะหยัง ก็คือประตู๋อบาย ประตู๋ตี้จะสร้างกรรมเฮาเป๋นบาปเป๋นกรรมกับเฮา นั่นคืออะหยัง บ่ใจ้ว่า โอ้ ได้ยินต้านพระครูอู้ บ่ใจ้ ฟั่งปิดประตู๋บ้าน ฟั่งปิดประตู๋เฮือน บ่ใจ้ ประตู๋อบายปิดประตู๋ ก็คือปิดประตู๋ตั๋วเก่า คือปิดประตู๋ทวาร กายทวารเฮา สอง ปิดประตู๋วจีทวาร สาม ปิดประตู๋มโนทวาร กายทวารนั้นคืออะหยังต้านตังหลาย ก็คือฮักษากายของเฮาเนี่ย หื้อเอาไปสร้างบุญสร้างกุศล กายทวารเนี่ย ถ้าเฮาบ่เอากายเฮาเนี่ย เฮาจะเอาตี้ไหนไปสร้างอะ ต้านตังหลาย อู้แบบพื้นเมือง อู้แบบหื้ออี่ป้ออี่แม่ ปี้น้องคณะศรัทธาน่ะ เข้าใจ๋ยิ่งขึ้น วจีทวารเหมือนกับเฮาไปวัดไปวามาละ เฮาหมั่นกิ๋นหมั่นตานแล้ว ต้านตังหลาย เฮาเลี้ยงดูป้อเลี้ยงดูแม่ละ บางคนเลี้ยงดูป้อเลี้ยงแม่จะดีนะ ต้านตังหลาย เลี้ยงดูป้อเลี้ยงดูแม่จะดีอะ เอาข้าวไปหื้อป้อ ป้อแม่เอาหั้นหนังเหี้ยหั้นด่าป้อด่าแม่ ต้านตังหลาย ด่าป้อด่าแม่มันเป๋นบาปนะ ต้านตังหลาย บาปนั้นเฮาอาจจะบ่หันติดตั๋วเฮา แต่มันติดใจ๋เฮาเนี่ย ต้านตังหลาย มันเป๋นตราบาปติดใจ๋เฮาเนี่ย เนี่ย อี่ป้ออี่แม่บรรดาศรัทธาหมู่เฮาต้านตังหลาย หื้อเฮาหมั่นปิดประตู๋ คือปิดประตู๋วจีทวาร คือปิดประตู๋กับก๋านอู้ก๋านจ๋า เฮาบ่ใจ้ใจ๊โทสะโมหะของเฮาเนี่ยว่าไปต้านตังหลาย บาปกรรมนั้นก็จะเกิดขึ้น เพราะฉะนั้นบาปนั้นเกิดขึ้นกับตั๋วเฮา เกิดขึ้นกับตั๋วเฮานี่แหละ มโนทวารคือใจ๋เฮากึ๊ดอะ ต้านตังหลาย กึ๊ดว่า โอ้ วันนี้เฮาจะไปว่าคนนั้น วันนี้เฮาจะไปว่าคนนี้ ทุกสิ่งทุกอย่างเนี่ยจะเกิดขึ้นจากใจ๋เฮาเสียก่อน เกิดขึ้นจากใจ๋เฮา เกิดขึ้นจากตี้เฮา นี่มันถึงออกจากปาก ออกจากนี้เฮา อันนี้อาตมาภาพก็เลย โอ้ หื้อเฮาเนี่ยปิดประตู๋ ปิดประตู๋ทวารตังสาม คือปิดประตู๋ บ่หื้อเฮาเนี่ย กรรมนั้นเกิดขึ้นกับตั๋วเฮาต้านตังหลาย อนุโมทนากับโยมตี้เปิ้นเข้ามาดูก็คือโยมป้าศรีธร เปรมจิต ป้าศรีธร เปรมจิต แล้วก็โยมสายฝน กันทยวง แล้วก็โยมมานัสเนาะ อันนี้อนุโมทนาสาธุโตยตี้ได้เข้ามา โยมยุพิน หอมมารา ปุ้น อยู่ปุ้น หลังศาลากลาง ศรัทธา โยมรัชนี ฟองคำป้อ อนุโมทนาสาธุโตย อันนี้แหละอาตมาภาพ โอ้ ก็เลยมาเล่าหื้อศรัทธาฟัง อาจจะไปว่าอาตมาภาพมาสั่งมาสอนเน่อ ก๋านตี้เฮาจะเป๋นคนร่ำ คนมั่งมีศรีสุข คนร่ำคนรวยเนี่ย เฮาต้องตัดสิ่งตี้เนี่ย สิ่งตี้มันสามตั๋วนี่ออก คือขี้เมา ขี้เล่น ขี้คร้าน ขี้เมาก็เมาไปตังหน้าติ๊กๆ บ่ใจ้เมาเวียกเมาก๋านนะ ต้านตังหลาย เมาเจ้าหมู่เจ้าจุมเนี่ย ว่าไงเนาะ เมาไปตังหน้าติ๊กๆ ลืมครอบครัวตังหลังตังบ้านตังจองเฮาเนี่ย เพราะฉะนั้นก็อาตมาภาพนะ โอ้ ศรัทธาหมู่เฮาต้านตังหลายเนี่ย ขี้เล่น เล่นนั้นเล่นนี้ เล่นหวย เล่นก๋านพนันเนี่ย มันนึ่งเป๋นโต้ษหรอ ขี้คร้านเนี่ย ถ้าเฮาขี้คร้านเนี่ย โอ้ ศรัทธาญาติโยม มันตึงบ่เจริญรุ่งเรือง เพราะฉะนั้นอาตมาภาพได้มาพบปะศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาต้านผู้ฟังเฮาตังหลายทุกเจ๊าของวันอาทิตย์ ก็ศรัทธาญาติโยม ท้ายรายก๋านนี้อาตมาภาพก็เจิญปี้น้องคณะศรัทธาไปร่วมก๋านร่วมงาน งานปอยหลวงเนาะ วันนี้ก็ปอยหลวงวัดบรรพตสถิต จังหวัดลำปาง และงานฉลองก๋านตั้งเจ้าคณะอำเภอวังเหนือ ก็ตี้ศรัทธาญาติโยมจะปากั๋นไป ครูบาอาจ๋ารย์ก็ไปกั๋นนักหนาปาป้าน ขึ้นสีขาวตะวันซืนอาตมาภาพก็ผ่อ แต่ปี้น้องตางคณะสงฆ์ตางเวียงป่าเป้าเปิ้นก็ไป แต่อาตมาภาพนี่บ่ได้ไป เพราะว่าออกรายก๋านนี้ก็จะไปห้วยห้า ตี้ญาติปี้น้องของกันทธรรมเปิ้นได้ทำบุญเนาะ จากนั้นก็จะไปขึ้นแหมใหม่วัดป้อหลวงเถิงห้วยน้ำขาว ศรัทธาญาติโยม ก็ไปต๋ามตี้เฮาไปได้ ศรัทธาญาติโยมเนาะ เอา ตื่นได้แล้วเน่อ ลุกได้แล้วเน่อ 6 โมงนี่นะ ศรัทธาญาติโยม เอา แต่อากาศมันมืดบ่ได้ อากาศมันหนาว อี่ป้ออี่แม่ก็ฮักษาสุขภาพหื้อดีเน่อ ศรัทธาญาติโยมตังหลาย นะ วันนี้ก็ แล้วก็ปอยหลวงของวัดม่อนห้วยแก้ว ศรัทธาญาติโยม ปอยหลวงของม่อนห้วยแก้ว วันตี้ 3 เนาะ วันตี้ 4 ก็ป่วยหลวงวัดทรายมูล วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง แล้วก็เปิ้นเข้ากรรมตี้ป่าจ๊าตี้หนองห้า น้ำบ่อหลวงเน่อ ศรัทธาญาติโยม ส่วนตำบลไสสุขก็จะเข้าตี้วัดใหม่หนองหอย วันตี้ 10 เดือนกุมภานี้เน่อ ศรัทธาญาติโยม เพราะฉะนั้นก็อาตมาภาพก็เจิญจวนบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องหมู่เฮาต้านตังหลายทุกท่านทุกคน สิ่งตี้คนเฮาต้านตังหลาย สิ่งสี่คนตี้เฮาควรจ๋ำ สี่คนตี้จะมีในจิตในใจ๋อะ ตี้เฮาควรจะจ๋ำไว้ สี่คนตี้เฮาควรจ๋ำอยู่ในจิตในใจ๋เฮานะ ศรัทธาญาติโยม อาตมาภาพปิดโทรศัพท์แล้วเน่อ หาตึงโทรบ่ได้ละ สี่คนตี้เฮาควรจ๋ำเน่อ คนตี้นึ่ง คนตี้เฮาฮัก คนตี้สอง คนตี้ฮักเฮา เนี่ย อนุโมทนาโยมพนินตรา พรหมมินทร์ ถ้าอยู่ปุ้นอะเนาะ ศรัทธา มริวัลย์ วิญญาเงือก และคนตี้ดีกับเฮา และคนตี้มีคุณกับเฮา ต้านตังหลาย ท้ายรายก๋านนี้ตี้จะอู้จ๋าศรัทธาญาติโยม เวลาตี้เหลือนี่ประมาณ 10 นาที คนตี้นึ่งตี้เฮาควรจ๋ำ ก็คนตี้เฮาฮัก คนตี้เฮาฮักคือใผ ศรัทธาญาติโยม ถ้าเป๋นอาตมาก็คือลูกศิษย์ลูกหาของอาตมาภาพ ศรัทธาก็ลูกของศรัทธาญาติโยม หรือว่าคนตี้คู่ฮักของศรัทธาญาติโยมเฮาเนี่ย คนตี้เฮาฮัก อาจจะเป๋นป้อ อาจจะเป๋นแม่ เป๋นครูบาอาจ๋ารย์เฮาก็ได้ ตี้เฮาบ่ควรตี้จะลืม เนี่ย และคนตี้สองตี้ฮักเฮาก็คือป้อแม่ตี้เปิ้นฮักเฮา เฮาก็สมควรตี้จะฮักเปิ้น ตี้เฮาก็ต้องตอบแทนบุญคุณของป้อของแม่ต้านตังหลาย ป้อแม่เนี่ยเป๋นผู้ตี้มีพระคุณอันใหญ่หลวงกับตั๋วเฮา ป้อแม่เนี่ยเปิ้นซื้อ เปิ้นมีหื้อเฮาตั้งแต่น้อยมาละ ศรัทธาลูกหลานตานเต้าอาจจะว่า โอ้ อี่ป้ออี่แม่มันน่ะบ่เกยหยังหื้อผม แต่เปิ้นหื้อจีวิตเฮามา ตั้งแต่เฮาเกิดมาแล้ว เฮาก็ใจ๊จีวิตเฮามาใจ๊ตี้ครบ 32 ประก๋าน มีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ วาจ๋าเนี่ย ใจ๊คุณประโยชน์ตี้ป้อแม่เฮาแป๋งมา ตี้เปิ้นจะหื้อเฮามาแล้ว เปิ้นหื้อสมบัติตั้งแต่เฮาเกิดมาแล้ว ต้านตังหลาย เปิ้นได้ดูแลเฮาตั้งแต่เกิดเฮามา เมื่อเปิ้นไปแก่เฒ่าเนี่ย เฮาก็ต้องดูแลเปิ้น เปิ้นว่าใผตี้ดูแลป้อดูแลแม่เนี่ย ตกน้ำบ่ไหล ตกไฟตึงไหม้ ตกน้ำตกไฟ ตกไฟตึงไหม้ ศรัทธาหมู่เฮาต้านตังหลาย เนี่ย ใผตี้บ่ดูแลป้อดูแลแม่เนี่ย คนตี้สาม คนตี้ดีกับเฮา คนตี้ดีกับเฮาก็คือคนรอบข้าง เป๋นญาติปี้น้อง เฮาก็ต้องดีต่อเปิ้น เฮาก็ต้องจ้วยเตื้อมจ้วยแท่งกั๋น ความกตัญญู ความเอื้อเฟื้อเผื่อแผ่เนี่ย ต้านตังหลาย ย่อมเป๋นตี้หื้อเฮาเนี่ยเจริญรุ่งเรือง หื้อคนรอบข้าง คนตี้ดีกับเฮา และคนตี้มีพระคุณกับเฮา โอ้ คนตี้มีพระคุณกับเฮาเนี่ย ต้านตังหลาย มีป้อ มีแม่ ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ตี้เปิ้นสอนเฮามา ต้านตังหลาย หมู่เฮาต้านตังหลาย หมู่เฮาต้านตังหลายนี่ ก๋านตี้เฮาพบเจอได้มาพบสิ่งตี้ดีเกิดขึ้นกับเหนืออย่างต้านตังหลายเนี่ย ได้มาพบครูบาอาจ๋ารย์ตี้เปิ้นมาหื้อธรรมะเฮา มันเป๋นบุญลอต้านตังหลาย และเป๋นก๋านเพิ่ม เบอร์ดี้ โรบัสต้า โฉมใหม่ เซอร์ไพรส์ เนี่ย อาตมาภาพเรียกว่าสี่คนตี้เฮาควรจ๋ำไว้คือ นึ่ง คนตี้เฮาฮัก สอง คนตี้ฮักเฮา สาม คนตี้ดีกับเฮา สี่ คนตี้มีคุณกับเฮา สี่คนตี้เฮาควรจดควรจ๋ำไว้เนาะ ศรัทธาญาติโยม เอ้า คนตี้เฮาจะจดจ๋ำไว้ เอ้า บ่าเดี่ยวตี 5:45 นาทีละ ศรัทธาญาติโยม ใผอยากโทรก็โทรแหมสัก 5 นาทีได้นะ ถ้าใผโทรก็จะลาศรัทธาแล้วนะ ถ้าใผจะโทรบ่าเดี่ยวก็โทรได้เน่อ ศรัทธาญาติโยมเน่อ 0828857225 อ๋อ ถ้าใผจะโทรอู้ได้กับ 5 นาทีสุดท้ายนี้เน่อ 5 นาทีสุดท้ายนี้ ศรัทธาญาติโยม 0828857225 ใผจะโทรสุดท้ายก็โทรได้ 5 นาทีสุดท้าย ลองว่าจะเป๋นตังใด ปี้น้องดอยหล่อก้า เวียงหนองล่องก้า จอมตองก้า ฝางก้าเนาะ เวียงป่าเป้าก้า ดอยสะเก็ดก้า สะเมิงก้าเนาะ โอ้ ขอโต้ษเน่อ เอ สังขารอาตมาภาพนั้นก็ต้องแก่ไปต๋ามแต๊ๆ เน่อ ศรัทธา อย่า อนิจจัง ทุกขัง อนัตตา แต่ก่อนนี่ โอ้ อยู่แค่นี้บ่ต้องใจ๊น้ำรองนะ บ่าเดี่ยวต้องใจ๊น้ำรองตลอด กี้ลุกไปเอาน้ำ อั้นโทรมาแล้ว เอา 41 เอา จะเป๋นยกสุดท้าย เอา เจริญปอน เจ้า ท่านพระครู แม่เพ็ญคนสู้ชีวิตเด้อ แม่เพ็ญคนสู้ชีวิต เอ้า โทรมาหื้อสายสุดท้ายแต๊เนาะ แม่เพ็ญเนาะ เจ้า หื้อนั่งฟังหั้นเนาะ ผ้าไตรอัน ผ้าไตรเนี่ย เอาหลายคนร่วมกั๋นก็ได้เนาะ ก็ได้นะกะ เออ ได้ประกาศ ได้ก่อนเนาะ เออ ฮับไว้ไตรก่อนเนาะ จ้ะ เออ ได้สี่ไตรละเน่อ อนุโมทนาสาธุเน่อ เจริญปอน อ๋อ เจริญปอน ไหว้สาเจ้าพระครูเจ้า แม่หยัง เพ็ญจมาศ บ้านเชียงยอดเจ้า โอ้ แม่เพ็ญ โอ้ เมินแล้วบ่ได้ยินเนี่ย เพ็ญจมาศ ฮะ ไปอยู่ตังใดมา เจ็ดยอด ไม่ไปไหนเจ้า อยู่บ้านนี่แหละ เออ ยินดีเน่อ ตี้โทรมาเน่อ เย็นดีก่อเจ้า เย็นดีหนาวแม่ เสียงปอแหบปอแห้ง เออ บุญรักษาแม่เน่อ เจริญปอน อั้นตั๋วเมืองมาละ แม่เพ็ญ เบญจมาศ เจ็ดยอด เจริญปอน แม่หยัง ฮะ เออ แม่สุแก้ว สารภี แม่สุแก้ว สารภี อนุโมทนาเน่อแม่เน่อ เจริญปอน โอ้ ช่วงหลังไหนคือคนโทรเนาะ เจริญปอน เจ้า พระอาจารย์เจ้า ว่าแม่แดงกั๋นน่ะ แม่นละเจ้า เนี่ยพระอาจารย์ ว่า อาจารย์เข้าใจ๋นะพระอาจารย์เนาะ ตี้แม่อู้แต่ว่า เออ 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 ห้ามอู้ออกเน่อ ห้ามอู้ ห้ามอู้ออก ห้ามอู้ออก พระอาจารย์ต้องเข้าใจ๋นะเจ้า เออ เจริญปอน เจ้า เจริญปอน เจริญปอน ไหว้สาท่านพระครู เออ ป้อบุญธรรม แม่นบ่เนี่ย ป้อบุญตาน เออ ป้อบุญตาน อ่ะ ส่วน เจดีย์สามยอด ครับ บุญรักษาป้อเน่อ ท่านเน่อ เออ บุญรักษา ครับ เออ ตั้งใจ๋เน่อท่านเน่อ เออ เจริญปอน เอ้า จะสุดท้ายแล้ว เจริญปอน นมัสการเจ้า แม่ดาราถามแล้ว เออ แม่ดารา มีเงินมาจ่ายก่อ เมษา เมษา โอ้ บุญก่อนพัดไปแล้วนะ เออ นะ อีแม่ดาราเอานึ่งเนาะ เออ สี่ห้าอันละหั้น อนุโมทนาเน่อ เออ อัน มันจ่ายตั๋วเก่าเนี่ย เออ คนเดียวจ้ะ ว่าวี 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 ยินดีเน่อ แต่ว่าสบายใจ๋ เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน แม่ดาราเปิ้นฮับนึ่งก็ได้ห้าอันละหั้น ได้ห้าตูดแล้วเน่อ เจริญปอน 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 ไหว้สาเจ้าท่านพระครู เออ แม่อมร แม่ว่า เจ้า ฟังอยู่ อ๋อ อันนี้มันหมดไปวันนั้นแล้วเน่อ ไปอันปุ้นมานะ มาแวะหาเปิ้นเนาะ อ๋อ แม่ไปไหนวะ แม่ไปพะเยามา แม่แวะ อ๋อ ดีละ อนุโมทนาเน่อ อนุโมทนา เจ้า เอาก้วยไปเอี่ยงบ่ลูนเอา ได้ฮ่วมบุญกับเปิ้นแล้วเน่อ เออ ดีละ เจ้า ดีละเน่อ ดีละเน่อ เจ้า เจริญปอน เจ้า เอาแม่อมร ดอยหาดดอยข้าง เจริญปอน ไหว้สาเจ้าท่านครู แม่หยัง แม่หลงอยู่บ้านบวกกับ แม่หลง แม่หลงว่าจะใด ฟังเจ้าๆ ฟังแล้วเข้าใจ๋ดี เออ เข้าใจ๋ดีเนาะ เจ้า เจ้า บุญรักษานะแม่เน่อ จะจบแล้วนะ เจ้า เจริญปอน เจริญปอน เอ้า จบแต๊ๆ ศรัทธาญาติโยม เจริญปอน เจริญปอน ไม่มีแล้วก็ปิดแล้วเน่อ เอาละ ศรัทธาญาติโยม ขอนำรายการธรรมะยามเจ๊า มรดกธรรมกำเมือง จบลงตี้อี้ก่อนเน่อ ศรัทธาญาติโยมจะไปไหนหนีไปตังใดเน่อ แม่บัวผันมีป้อ อนุโมทนาสาธุเน่อ ตี้ฟังนะ เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพขอนำรายการมรดกธรรมกำเมือง ธรรมะยามเจ๊าของเจ๊าวันติ๊ด วันตี้ 28 วันนี้ ก็ลาเพียงเต้าอี้ และอาตมาภาพก็จะไปกิจของอาตมาภาพเน่อ ก็ท้ายที่สุดนี้ก็ขออนุโมทนากับศรัทธาญาติโยมตี้ฮับเป๋นเจ้าภาพผ้าหื้ออาตมาภาพตี้จะบวชเณรภาคฤดูร้อน จะได้เจ็ดต๋น หัวเอาบุญว่า เอาผ้าตี้อาตมาอู้นี้ว่าได้ห้าต๋นละ ศรัทธาญาติโยม ป้อบุญธรรม โป่งหนอง แม่ดารา สารภี นายเกษม นางบุญเรือง จันทร์วงศ์ อนุโมทนาสาธุเน่อ อ้าว ศรัทธาตั้งอกตั้งใจ๋ฮับปอนเน่อ ฮับปอนเน่อ เอาฮับปอน ฮับปอนเนาะ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง โน จะ โภคัง โหติ ชะยัสสะวา ชะตะวัสสะจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วัตตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ใจ จิตเราก็จะสงบเป็นลำดับลำดับไป เพราะลมหายใจจะเป็นส่วนหนึ่งที่เป็นอุปกรณ์ ทำให้เราเอาจิตอยู่ จิตรู้จิตอยู่กับลมหายใจ หรือบางครั้งก็ภาวนาว่าพุทโธ พุทโธ พุทลมเข้า โธลมออก เราก็จะเกิดความสงบที่ใจ